హలో అండి, ఎలా ఉన్నారు అందరూ? అందరూ బాగున్నారు అనుకుంటున్నాను. ఇవాళ మనం మరో వ్లాగ్లోకి ఎంటర్ అయిపోదాం. ఇవాళ పొద్దున్నుంచి సాయంత్రం వరకు ఏమేమి కుక్ చేశానో మీ అందరితో షేర్ చేసుకుంటున్నాను. పొద్దున్నే బ్రేక్ఫాస్ట్లోకి పోహా చేశానండి. అదే అటుకులు ఉప్మా అంటారు కదా, అది చేద్దామని ఒక క్యారెట్, 1 ఆనియన్, 4 పచ్చిమిర్చి కట్ చేసుకుంటున్నానండి. ఈ విధంగా అన్నీ సన్నగా తరుక్కుని పక్కన ఉంచుకోవాలండి. ఇప్పుడు అటుకులు తీసుకుందాం. ఈ విధంగా సరిపడా అటుకులు, అంటే ఒక పెద్ద కప్పుడు అటుకులు తీసుకుంటున్నానండి. వీటిని ఇప్పుడు 2 సార్లు బాగా కడుక్కోవాలండి. ట్యాప్ వాటర్తో ఈ విధంగా 2 సార్లు కడుక్కున్న తర్వాత మరోసారి ఫిల్టర్ వాటర్తో శుభ్రంగా కడుక్కోవాలండి. చూపిస్తున్న విధంగా బాగా కలియబెట్టుకుంటూ కడుక్కున్న తర్వాత నీళ్ళంతా వడగట్టుకుని బాగా స్క్వీజ్ చేసి మొత్తం నీరుని వడగట్టేయాలండి. చూపిస్తున్న విధంగా అంతే. ఒకసారి ఈ విధంగా పొడి పొడిగా అనుకుని అలా పక్కన పెట్టేసుకోండి. ఒక బాండీలో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకున్న తర్వాత 2 ఎండుమిరపకాయలు, అలాగే 1 స్పూను ఆవాలు, 1 స్పూను జీలకర్ర వేసుకుని చిటపట్లాడేంత వరకు ఫ్రై చేసుకోవాలండి. ఇప్పుడు ఇందులో 1 స్పూను శనగపప్పు వేసుకోవాలండి. అవి కూడా దోరగా వేగేంత వరకు ఉండాలి. అలాగే ఇందులో ఒక 5-6 జీడిపప్పులు కూడా వేసుకుని బాగా ఫ్రై చేసుకోవాలండి. అన్నిటినీ పోపులన్నీ బాగా వేగేంత వరకు బాగా ఫ్రై చేసుకోవాలండి. ఇది చాలా ఫాస్ట్గా అయిపోయే ఒక బ్రేక్ఫాస్ట్ డిష్ అండి. అలాగే చాలా టేస్టీగా కూడా ఉంటుంది. ఇప్పుడు తరుగుంచుకున్న కూరగాయ ముక్కలన్నిటినీ వీటిలో వేసుకోవచ్చు. మనం ఇందులో ఇవే కాదండి, మనకి ఇష్టమైన ఏవైనా వేసుకోవచ్చు. నేను అల్లం ముక్కలు చెప్పడం మర్చిపోయాను. సన్నగా తరిగిన 1 ఇంచు అల్లం ముక్క కూడా వేసుకుని బాగా ఫ్రై చేసుకోవాలండి. నేను ఇందులో గుప్పెడు పచ్చి బఠానీ కూడా వేస్తున్నాను. మీరు బంగాళదుంపలు, బ్రాకలీ, అలాగే ఫ్రెంచ్ బీన్స్ ఇవన్నీ కూడా వాడుకుంటే చాలా మంచిదండి. అలాగే చాలా హెల్తీ కూడా. ఇందులో 1 టీ స్పూను పసుపు వేసుకోవాలండి. అన్నిటినీ బాగా ఫ్రై చేసుకుంటూ ఉండాలి. మనకి వెజిటబుల్స్ అన్నీ బాగా కుక్ అవ్వాల్సిన అవసరం లేదండి. ఒక 75 to 80% కుక్ అయితే సరిపోతుంది. వెజిటబుల్స్ అన్నీ బాగా ఫ్రై అయిపోయిన తర్వాత ఈ విధంగా మనం కడిగి ఉంచుకున్న అటుకులు ఏవైతే ఉన్నాయో వాటిని ఈ విధంగా పొడి పొడిగా అనుకుంటూ వేసుకోవాలండి. ఈ విధంగా నానబెట్టుకోవడం వల్ల అటుకులు చాలా పొడి పొడిగా, అలాగే ఉప్మా కూడా చాలా టేస్టీగా, చాలా ఫ్లఫీగా, మెత్తగా వస్తుందండి. మీరు కూడా ఈ ప్రాసెస్లో ఒకసారి ట్రై చేసి ఎలా వచ్చిందో నాకు తెలియజేయండి.
ఇప్పుడు అన్నిటినీ బాగా కలుపుకుని ఒక 2 నిమిషాలు హై ఫ్లేమ్లో పెట్టుకుని తగినంత సాల్ట్ కూడా వేసుకుని ఫ్రై చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసి వడ్డించేయడం అండి. అంతే, రెడీ అయిపోయింది. చాలా టేస్టీగా అలాగే చాలా ఫ్లఫీగా ఉండే అటుకులు ఉప్మా రెడీ అయిపోయిందండి. ఇందులో మీకు కావస్తే పచ్చి కొబ్బరి కూరు అలాగే కొత్తిమీర సన్నగా తరుక్కుని కూడా వేసుకోవచ్చు. చాలా ఫాస్ట్గా చాలా ఈజీగా ఉంది కదా ఈ రెసిపీ. కిడ్స్కి చాలా హెల్తీగా ఉంటుందండి. మీరు రకరకాల వెజిటబుల్స్ వేసి పెడితే వాళ్ళు చాలా ఇష్టపడతారు. దీని ముందు ఓట్స్ ఎందుకు పనికిరావండి. ఇండియన్ ఫుడ్ ఈ విధంగా కూడా చేసుకుని హెల్తీగా కిడ్స్కి పెట్టుకోవచ్చు. అలాగే మనకు కూడా చాలా హెల్తీ. మీరు తెల్లని అటుకులు బదులుగా బీటెన్ బ్రౌన్ రైస్ అని వస్తుందండి, అది కూడా వాడుకోవచ్చు. అది కూడా చాలా హెల్తీ. అంతే అండి, నేను 1 కప్పు గ్రీన్ టీతో నా బ్రేక్ఫాస్ట్ని చేసేస్తున్నాను. మార్నింగే ఈ విధంగా బ్రేక్ఫాస్ట్ అయిపోయిన తర్వాత మధ్యాహ్నానికి వంట ఏంటి అని ఆలోచిస్తూ ఉంటాను అనమాట. నేను ఇవాళ వంకాయ బఠానీ అలాగే బంగాళదుంప కలిపిన కర్రీ అలాగే సాంబార్ పెడదాం అనుకుంటున్నానండి. సాంబార్ ఆల్రెడీ మన ఛానల్లో ఉంది, లింక్ నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తానండి. ఇప్పుడు కర్రీ కోసమని 1 టేబుల్ స్పూన్ ఆయిల్ కడాయిలో వేసుకోవాలి. సన్నగా తరిగిన 2 ఉల్లిపాయ ముక్కలు అలాగే 4 పచ్చిమిర్చి చీలికలు వేసుకుని దోరగా వేయించుకోవాలండి. ముందుగానే సరిపడా ఉప్పు కూడా వేసేసి వేయించుకుంటే మనకి త్వరగా వేగిపోతాయి ఉల్లిపాయలు. ఇందులో ఇప్పుడు 1 స్పూను అల్లం వెల్లుల్లి ముద్ద వేసుకుని దాన్ని కూడా పచ్చివాసన అంతా పోయేంత వరకు బాగా వేపుకోవాలండి. సన్నగా తరిగి ఉంచుకున్న బంగాళదుంప ముక్కలు, ఒక 2 బంగాళదుంప ముక్కల్ని వేసుకోవాలండి. వేసుకుని వాటిని కూడా బాగా వేయించుకోవాలి 2 నిమిషాల వరకు. ఇందులో ఇప్పుడు 1 స్పూను ధనియాల పొడి అలాగే 1/2 స్పూను జీలకర్ర పొడి కూడా వేసుకుని అలాగే 1 టీ స్పూను గరం మసాలా కూడా వేసుకుని బాగా కలియబెట్టుకోవాలండి. ఒక కప్పుడు పచ్చి బఠానీ ఒలిచినవి వేసుకుంటున్నానండి. సీజనల్ కదా, సీజనల్ వెజిటబుల్స్ నేను ఎక్కువ వాడతానండి. పచ్చివాసన అంతా పోయేంత వరకు బాగా ఫ్రై చేసుకుంటూ ఉండాలండి వీటిని. ఇప్పుడు 1/4 కిలో వంకాయల్ని తరిగినవి వేసుకుని బాగా కలుపుకోవాలండి. వంకాయల్ని ముందుగానే కోసేసుకుని నీళ్ళల్లో వేసుకుని ఉంచుకోవాలండి, అవి నల్లబడకుండా ఉంటాయన్నమాట. ఇందులో ఇప్పుడు 2 టీ స్పూన్ల పసుపు వేసుకోవాలి. అలాగే ఇంకొంచెం మసాలా పొడి వేస్తున్నానండి. వేసుకుని అన్నిటినీ బాగా కలియబెట్టుకోవాలి. ఇప్పుడు ఇందులో తగినంత కారం వేసుకోవాలి. నేను 2 స్పూన్ల కారం వేసుకున్నానండి. వేసుకున్న తర్వాత మళ్ళీ ఒకసారి అన్నిటినీ కలియబెట్టి తగినన్ని నీళ్లు పోసుకోవాలి. అలాగే కొంచెం కరివేపాకు కూడా వేసుకోవాలండి. అన్నిటినీ బాగా కలియబెట్టి మూత పెట్టుకుని ఒక 10 నిమిషాలు సిమ్లో పెట్టుకుని ఉడికించుకుంటే కర్రీ రెడీ అయిపోతుందండి. చాలా ఈజీ ఇది. మధ్య మధ్యలో ఈ విధంగా మూత తీసుకుని 2-3 సార్లు కలియబెట్టుకోవాలండి, అడుగంటకుండా ఉంటుంది. నీళ్ళన్నీ బాగా ఎగిరిపోయి అలాగే బఠానీ ఉడికిందో లేదో ఒకసారి చెక్ చేసుకోండి. బఠానీ అలాగే బంగాళదుంప ఉడికిపోతే కర్రీ అయిపోయినట్టే. అంతే అండి, స్టవ్ కట్టేసుకుని వేడివేడిగా సాంబార్ రైస్తో సర్వ్ చేసుకోండి.
అంతే అండి, ఇదే మా లంచ్. ఇప్పుడు సమ్మర్ స్పెషల్ కూలెంట్ ఓరియో మిల్క్ షేక్ విత్ ఐస్ క్రీమ్ అండి. ఎలా చేసుకోవాలో చూసేద్దాం పదండి. ముందుగా దీనికి కావాల్సిన పదార్థాలు ఓరియో బిస్కెట్స్ అండి. నేను ఇక్కడ వెనిలా క్రీమ్ బిస్కెట్స్ తీసుకున్నాను, మీరు ఏ ఫ్లేవర్ అయినా తీసుకోవచ్చు. డార్క్ ఫ్యాంటసీ తీసుకున్నానండి. అలాగే ఒక మిక్సర్ జార్, వెనిలా ఐస్ క్రీమ్ 75 గ్రామ్స్ది, చిల్డ్ మిల్క్ 1 కప్పుడు, అలాగే ఒక మంచి సర్వింగ్ గ్లాస్ అండి. ముందుగా మిక్సర్ జార్లోకి బిస్కెట్స్ అన్నీ వేసుకోవాలి. 1-2 ఉంచుకోండి డెకరేషన్కి, తర్వాత గార్నిష్ చేద్దాము. అలాగే బిస్కెట్ క్రమ్ కూడా కావాలండి, అందుకోసమని ఇంకో బిస్కెట్ ఉంచుకోవాలి. ఇందులో ఇప్పుడు 1 కప్పుడు చిల్డ్ మిల్క్ వేసుకోవాలండి. నేను ఇక్కడ కాచి చల్లార్చి ఫ్రిడ్జ్లో ఉంచుకున్న మిల్క్ని వేసుకుంటున్నాను. మిక్సర్ జార్ క్లోజ్ చేసి టైట్గా మంచిగా బ్లెండ్ చేసుకోవాలండి. చూస్తున్నారా ఎంత టెంప్టింగ్గా ఉండే ఓరియో మిల్క్ షేక్ రెడీ అయిపోయింది. ఇప్పుడు మనం దీన్ని ఒక మంచి సర్వింగ్ గ్లాస్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. ఇప్పుడు వెనిలా ఐస్ క్రీమ్ తీసుకుని ఇందు మీద స్కూప్స్ కింద వేసుకోవాలండి. మీకు చాక్లెట్ ఐస్ క్రీమ్ ఇష్టమైతే అది కూడా వేసుకోవచ్చు. నేను ఇక్కడ వెనిలా మట్టుకు వేస్తున్నాను. మీ కిడ్స్కి ఏ ఫ్లేవర్ అయితే నచ్చుతుందో అది కూడా మీరు వేసుకోవచ్చండి. ఇప్పుడు మనం సెపరేట్గా ఒక బిస్కెట్ ఉంచుకున్నాం కదా, అది దీని మీద ఈ విధంగా గార్నిష్ చేసుకోవాలండి. అలాగే మరో బిస్కెట్ పౌడర్ కింద చేసుకుని అలా గార్నిష్ చేయాలి. చిల్డ్గా సర్వ్ చేయండి కిడ్స్కి. ఈ ఆఫ్టర్నూన్ సమ్మర్లో వాళ్ళకి మంచి సమ్మర్ డిలైట్ అండి. నా వీడియోస్ కనుక మీకు నచ్చినట్టయితే నా ఛానల్కి లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని తప్పకుండా ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ హ్యావ్ ఎ నైస్ డే. బాయ్.